हरे कृष्ण माता, धन्यवाद, प्रणाम्स। హరే కృష్ణ ప్రభుజీ, అది మ్యూట్ లో ఉన్నాను, ఇప్పుడే అన్మ్యూట్ చేసుకున్నాను. అలాగే అమ్మా, అలాగే. ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్ లో ఉన్నాము. ఈశోపనిషత్తు 3వ మంత్రం చూడబోతున్నాం. భక్తులందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्णा कृष्ण कृष्ण कृष्णा कृष्ण कृष्णा हरे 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 राम हरे राम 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 हरे हरे. हरे. నువ్వు ఆ వేరే రూమ్ లోకి వెళ్ళవే అసలు. हरे कृष्ण प्रभु जी. ఓకే, సో ఈశోపనిషత్తు మొట్టమొదట మంత్రం ఏం చూసాం, మనకు అవసరమైన దానికంటే ఎక్కువ తీసుకోకూడదు అని చూసాము. అంటే భగవంతుడు అందరికీ వనరులు కల్పించినప్పుడు ఎవరికి అవసరమైంది వాళ్ళు తీసుకోవాలి అనేది. తర్వాత ఎక్కువగా అంటే ఆ అత్యాశను అరికట్టుకోవడం అన్నది చూసాం. అవసరం ఇంకా ఇంకా కావాలి అనుకోకూడదు, మనకు తృప్తి అనేది ఉండాలి మనకి అవసరమైనంత వరకు ఉన్న తర్వాత అనేది అక్కడ ముఖ్యమైన పాయింట్. జీవుడిలో 4 లోపాలు ఉంటాయి. తప్పులు చేస్తారు, మాయకు లొంగుతారు, అలాగే మోసగించే ప్రవృత్తి ఎంతో కొంత చిన్న విషయంలో అయినా ఎంతో కొంత ఉంటుంది. ఏది బద్ధ జీవులకు ఇంద్రియాలన్నీ కూడా అసమగ్రాలు అన్న విషయాలు చూసాం ఎగ్జాంపుల్స్తో సహా. తర్వాత ఇంక 2వ మంత్రంలో ఇలా అవసరమైనంత వరకు తీసుకుంటూ మనం తృప్తితో ఉన్నప్పుడు ఎన్ని సంవత్సరాలున్నా మనకి ఏ కర్మబంధాలు కూడా
మనం మనకు ఏర్పడవు. అదే కాకుండా మరి అలా కాకుండా మనం ఇంకా దురాశతో ఉన్నప్పుడు కర్మబంధాలు ఏర్పడతాయి. కానీ ఇలాంటి ప్రవృత్తితో గనక జీవనం సాగించినట్లయితే ఎన్ని సంవత్సరాలున్నా కూడా కర్మబంధాలు ఏర్పడవు. కాబట్టి ఇంతకంటే నా అన్యథేతో అస్తి, ఇంతకంటే వేరే దారి లేదు. ఏది కర్మబంధాలు ఏర్పరచుకోకుండా ఉండాలి అంటే ఇదే మార్గం, ఇంక వేరే మార్గం లేదు అంటున్నారనమాట. సో ఇలా ఈ విధంగా కర్మలు చేస్తూ ఏ విధంగా మనకు అవసరమైనంత వరకు తీసుకుంటూ భగవత్ సమర్పణగా భగవత్ ప్రీతి అర్థం చేస్తూ మనం ఎన్ని వందల సంవత్సరాలు ఉన్నా కూడా మనకి అలా ఆ రకంగా ఉండొచ్చు ఎంతకాలమైనా కానీ. ఎందుకు అంటే మనకు అలా ఉన్నప్పుడు కర్మశాసనం బంధించదు, అంతకంటే వేరే మార్గం లేదు. ఈ జీవనం సాగిస్తూ కర్మబంధాలు ఏర్పరచుకోకుండా ఉండాలి అనుకుంటే ఇదే మార్గం అంటున్నారనమాట. అది సెకండ్ మంత్రం. సో మూడోది నిన్న క్లుప్తంగా చూసాం. అలా కాకుండా మరి ఇంకా కావాలి అనుకున్న జనరల్గా ఏం చెప్పారు, అనేజదేకం మనసో జవియో నైన దేవ ఆప్నువన్ పూర్వమర్షత్ తద్ధావతో జ్ఞానత్యేతి తిష్టత్ తస్మిన్నపో మాతరిష్వా దధాతి. అంటే సారీ, ఇది ఫోర్త్ మంత్రం, థర్డ్ మంత్రం నిన్న. అసృతమతే లోకా అంధేన తమసావృతాః తాగంస్తే ప్రీత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. సో అసురులకు సంబంధించినవి అనేటటువంటి విషయాలు, లోకాలు కొన్ని అంధేన అజ్ఞానం చేత, తమసావృత ఆ అజ్ఞానం అనే చీకటి ఆవహించడం చేత ఈ అసురులు యొక్క లోకాలు ఆ సూర్యలోకాలను లోకి ప్రేత్యాభిగచ్చంతి మరణించిన తర్వాత వెళ్తారు. ఏకేచ ఆత్మహనో జన, ఎవరైనా సరే ఆత్మను హతం చేసుకున్న వాళ్ళు అంటే చంపుకున్న వాళ్ళు, అటువంటి జనులు ఎక్కడికి వెళ్తారు అంటే అసురులు అని చెప్పబడే వాళ్ళ లోకాలకు, అంధకారంలో ఉన్న ఆ లోకాలకు వెళ్తారు అంటున్నారు. సో ఆత్మను చంపుకున్న వాళ్ళు ఎవరైనా ఇలాంటి విశ్వాసహీనమైన అంధకారమయమైనటువంటి ఆ తమోమయ క్రమసావృతమైన లోకాల్లోకి వెళ్తారు అంటున్నారు. సో ఆత్మను చంపుకోవడము అంటే ఏమిటి అంటే, ఒక రకంగా సింపుల్గా చెప్పాలి అంటే, మరి ఈ తృప్తి అనేది లేకుండా ఈ దురాశతో కామక్రోధ లోభ మోహ మత మాత్సర్యాలు పెంచుకున్నప్పుడు మరి అవన్నీ కూడా ఆత్మ యొక్క సచ్చిదానంద తత్వానికి కంప్లీట్గా వ్యతిరేకం. అందుకని ఆ రకమైన ప్రవృత్తితో ఉన్నప్పుడు ఇలాంటి అజ్ఞానపు లోకాలు ప్రాప్తం అవుతాయి అని చెప్తున్నారనమాట. అంతకుముందు మనకు ఫస్టే ఎలా మీ బంధాలు ఏర్పరచుకోకుండా ఉండాలో చెప్పేశారు. తృప్తితో ఉండు, భగవంతుడిని ఇచ్చిన వనరుల్లో నీకు అవసరమైనంత వరకు తీసుకో, ఏదో ఇంకా తీసుకుని ఏదో కూడబెట్టాలి, ఇంకా ఆ దురాశలన్నీ వదులుకో అని చెప్పారు. ఆ రకంగా ఉంటే నువ్వు ఎన్ని సంవత్సరాలున్నా కూడా నువ్వు కర్మబంధాలు ఏర్పరచుకోకుండా ఉండొచ్చు అని. నెక్స్ట్ ఎలా ఉంటే మనం అంధకార బంధురంలోకి వెళ్తాము అనేది చెప్తున్నారనమాట. ఇలా అసురులు ఉండే అంధకార బంధమైన ప్రదేశాల్లోకి ఆత్మను చంపుకుంటే ప్రవేశిస్తారు. సో మనం ఎన్నో బాధ్యతలు అనేవి మనుషులకు ఉంటాయి కాబట్టి మనకిప్పుడు జంతువుల కంటే మన జీవితంలో తేడా ఉంది. జంతువులకు బాధ్యత అంటే పాపం అవి కూడా వాటి పిల్లలుంటే వాటికి తగ్గ తెలిసిన రీతిలో పోషించుకోవాలని చూస్తాయి. కాకపోతే మనకేమిటంటే ఆ పోషణ కోసం ఒక ఉద్యోగాలు ఇవి అవి ఏవో ఉంటూ ఉంటాయి. ఆ ఉద్యోగ ధర్మాలు ఇవన్నీ కూడా మనం నెరవేరుస్తూ ఉంటాం. ఈ బాధ్యతల్ని గుర్తించి ప్రవర్తించే వాళ్ళు సురులు అంటే భక్తి గలవారు అనబడతారు. అంటే మనకున్న డ్యూటీస్ని సక్రమంగా చేసేవాళ్ళు మరి మంచివాళ్ళు అని చెప్తున్నారు. డ్యూటీస్ని వదిలిపెట్టొద్దని భగవంతుడు కూడా మరి మనకు చెప్పారు కదా. సో ఆ బాధ్యతని గుర్తించలేకుండా ప్రవర్తించే వాళ్ళు రాక్షసులు అనవచ్చు అంటున్నారు అనమాట, అసురులు అని. అంటే ఇక రాక్షసులు అంటే ఏదో భయంకర రూపంలో ఈ పెద్ద పెద్ద ఆకారాలతో ఇలా ఉంటారని మనం అనుకోకర్లా. మనస్తత్వంలో రాక్షసత్వం, అంతేగాని ఆకారంలో కాదు రాక్షసత్వం. కాబట్టి ఇక్కడ అందుకని చెప్తున్నారనమాట, ఎవరి బాధ్యతలను వాళ్ళు సక్రమంగా నెరవేర్చే వాళ్ళు
సత్వగుణం మరి దైవభక్తి ఉన్న వాళ్ళు సురులు అనొచ్చు. ఎవరి బాధ్యతలను వాళ్ళు నిర్వహించరో సరిగ్గా వాళ్ళు అసురులు అనవచ్చు. సో ఈ 2 రకాల మనుషులు మనకు కనిపిస్తారు జనరల్‌గా అని చెప్తున్నారనమాట. సో ఇప్పుడు ఈ సురులు అనేటటువంటి సాత్వికులు మరి భగవంతుడి పాదాలను లక్ష్యంగా గ్రహించి దానికి అనుగుణంగా ప్రవర్తిస్తారని ఋగ్వేదం కూడా చెప్తోందని చెప్తున్నారు. ఎందుకు అంటే వాళ్ళు ఆ వేదాలు చెప్పిన ప్రకారంగా జీవనాన్ని సాగిస్తూ, మరి వేదాలు చెప్పాయి అంటే ప్రశ్నించవలసిన అవసరమే లేదు, తల్లి లాంటిది వేదం అని చెప్పారు కదా మొదట్లోనే మనం చూసాం. కాబట్టి వాళ్ళు వేద వాక్ ప్రకారం వాళ్ళ జీవితాల్ని జీవిస్తూ ఉంటారు. కాబట్టి వాళ్ళు భగవత్పాదాలనే వాళ్ళ లక్ష్యంగా వాళ్ళు తీసుకుంటారు. ఏదైనా భగవత్పాద ప్రీత్యర్థం అన్నట్లుగా. సో తదనుగుణంగా ప్రవర్తిస్తారని ఋగ్వేదం సురులు అంటే ఎగ్జాంపుల్ చెప్పింది. అలాగే వాళ్ళ మార్గాలు కూడా అందుకే సూర్య మార్గంలాగా ప్రకాశవంతమై ఉంటాయి. ఎందుకంటే వాళ్ళు సరి అయిన వేద మార్గంలో ప్రయాణిస్తున్నారు కాబట్టి వాళ్ళ మార్గం కూడా అలాంటి కాంతివంతమైన ప్రకాశవంతమైన మార్గం అంటున్నారు. కాబట్టి సురులు అంటే ఎక్కడో ఏ దేవతలో అవ్వక్కర్లేదు, మనుష్యుల్లోనే ఈ సత్ప్రవర్తన ఉన్న వాళ్ళే దేవతల కింద లెక్క, దుష్ప్రవర్తన ఉన్న వాళ్ళు రాక్షసుల కింద లెక్క అని చెప్తున్నారు. ఈ మానవ రూపం మరి మనకి ఎన్నో సంవత్సరాల తర్వాత, ఎన్నో జన్మల తర్వాత వస్తుంది కాబట్టి బుద్ధిమంతులు ఎప్పుడు కూడా ఈ విషయాన్ని గుర్తుంచుకోవాలి. ఇది మనకి ఎంతో అదృష్టవశాత్తు వచ్చినటువంటి రూపం. కాబట్టి ఈ ఈ ప్రపంచం ఒక్కొక్కసారి మరి మనం సముద్రంతోనూ నావతోనూ ఈ నావని ఈదాలి, ఏది భవసాగరం అంటూ కంపేర్ చేస్తూ ఉంటాం కదా ఈ భౌతిక ప్రపంచాన్ని. సో వైదిక అలా భవసాగరం అనుకుంటే ఈ భౌతిక ప్రపంచం, ఈ గ్రంథాలు ఏది వేదాలు కానీ గురువులు కానీ వీళ్ళంతా మనకి నావికులు అనమాట. అంటే మనల్ని నావిగేట్ చేసే వాళ్ళు అనమాట. మనల్ని ఏ రకంగా ఒడ్డుకు సరి అయిన తీరానికి చేర్చే వాళ్ళు ఎవరు అంటే వేదాల యొక్క ఉపదేశాలు, గురువులు వీళ్ళు మనల్ని ఈ భవసాగరం నుంచి ఈ నావలో మనల్ని తీసుకువెళ్తారు, ఒడ్డు తీరానికి దాటిస్తారు అని చెప్తున్నారు. కాబట్టి మన వీళ్ళు అందుకని ఆ నావను గమ్యస్థానం చేర్చడానికి, ఒడిదుడుకులు లేకుండా ప్రయాణం చేయడానికి మనకి నావ కావాలి, అనుకూలమైన గాలి ఉండాలి. వాయువు కూడా ఇష్టం వచ్చినట్లు ఏదో ఒక సుడిగాలి వస్తే కష్టం నావ ఉన్నా కూడా. కాబట్టి ఈ గురువులు వేదాలు వీటిని ఏమిటంటే నావలు ఈ అనుకూలమైన వాయువులతో పోలుస్తూ ఉంటారు. ఈ సౌకర్యాలన్నీ ఉండి కూడా మనం ఆత్మసాక్షాత్కారం కోసం ప్రయత్నించకపోతే ఇక ఆత్మను చంపుకున్న వాళ్ళంగానే పరిగణించవచ్చు అంటున్నారనమాట. ఇవన్నీ ఉండి కూడా వేదాలు ఉన్నాయి, మరి మానవ జన్మ ఉన్నది, ఇవన్నీ ఉంచుకుని కూడా మనం సరి అయిన మార్గంలో ఆత్మసాక్షాత్కారం వైపు ప్రయాణించకపోతే అదంతా కూడా వ్యర్థమే కదా. సో అది చెప్తున్నారు. సో ఇట్లా ఆత్మను చంపుకున్నప్పుడు మనం ఇక మరి ఉన్నత లోకాలు లేకపోగా మరి ఇంకా అధలోకాలకు కూడా వెళ్ళే ఇది ఉన్నది ఆత్మను చంపుకున్నప్పుడు. అంటే ఈ తప్పు మార్గంలోకి తిరిగాము అంటే ఈశోపనిషత్తు ఇలా అజ్ఞానాంధకారంలో ఉన్న లోకాలకు వెళ్తాము అని చెప్తోంది. ఇంకా మరి ఎన్నో జంతువులు కూడా ఉన్నాయి, వాటికి మరి మనలాగే కొన్ని అవసరాలు ఉంటాయి. మరి అన్ని జంతువులు, ప్రతి జీవి ఆకలి ఉంటుంది, ప్రతి జీవి పోషించుకోవడానికి శరీరాన్ని తినాలి. అయితే వాటి యొక్క సమస్యలు మనంత సొఫిస్టికేటెడ్గా ఉండవు. మనం ఏమిటంటే మరి అవి పాపం తినాలంటే ఎన్నో అవస్థలు పడాలి, వాటికి ఆహారం కావాలి అంటే. మనది కొంచెం చాలా ఏమనాలి అంటే లైక్ సొఫిస్టికేటెడ్ లివింగ్ అనుకోవచ్చు. ఎందుకు మనం ఆహారం కావాలంటే మనం చాలా ఒక పద్ధతిలో దానిని సంపాదించుకుంటాం. కాబట్టి అలా చూస్తే మరి మనకి జంతువుల కంటే ఎన్నో సౌకర్యాలు కల్పించబడ్డాయి. మరి ఇప్పుడు ఈవెన్ ఒక చిన్న ఉద్యోగస్తుడికి ఒక పెద్ద ఉద్యోగస్తుడికి కూడా ఎక్కువ సౌకర్యాల్లో తేడా ఉంటుంది కదా. ఎందుకు అంటే మరి పెద్ద ఉద్యోగస్తుడికి పెద్ద బాధ్యతలు ఉంటాయి, పెద్ద పెద్ద బాధ్యతలు పనులు ఉంటాయి. అది అట్లా తేడా ఉంటుంది. కాబట్టి ఇప్పుడు జంతువులు ఏమిటంటే వాటి పొట్ట అవి నింపుకోవడానికి మాత్రం ప్రయత్నిస్తాయి, కానీ మనిషికి ఇంకొంచెం ఉన్నతమైన ధర్మాలు
ఉన్నాయి అని చెప్తున్నారు. అంటే డిఫరెన్స్. సో మన మానవ జన్మ వచ్చినప్పుడు మనకి ఈ అవకాశం ఉన్నది. తర్వాత మనం ఇంకా ఎక్కువ బాధ్యతలతో కూడా ఉన్నాం. జంతువులంత వికృతంగా మనం జీవించిన అవసరం లేదు ఆహారం కోసం. మనం ఆహారాన్ని కూడా చాలా మంచి మార్గంలో సంపాదించుకోగలుగుతున్నాం, జంతువుల్లాగా కాకుండా. అయినా సరే మనకి ఆత్మని చంపివేసే ఈ అలవాట్లు గనక వచ్చాయి అంటే మరి అది చాలా ఇంకా మనకి ఒక రకంగా చెప్పాలి అంటే ఇక క్షమించరాని విషయమే అని అనుకోవచ్చు. ఎందుకంటే పాపం జంతువుల్లాగా మనం అవస్థలు పడక్కర్లేదు. ఆహారం అంటే మనకు అందమైన మార్గం ఉంది ఆహారం సంపాదించుకోవడానికి. మనకి ఎన్నో అర్థమయ్యే విషయాలున్నాయి, వేదాలున్నాయి, గురువులు, ఇవన్నీ సత్ప్రవర్తన, మరి సనాతన ధర్మం, ఇవన్నీ కూడా మనకి మంచి చెడు చెప్పే విషయాలు ఎన్నో ఉన్నాయి. ఎన్నో వ్యక్తులు ఉన్నారు. ఇవన్నీ ఉండి కూడా మనం ఆత్మసాక్షాత్కారం కోసం ప్రయత్నించకపోగా ఇటువంటి చెడు మార్గం వైపు వెళ్ళాము అంటే కామక్రోధ లోభ మోహ మద మాత్సర్యాలతో మరి అది చాలా తప్పు అంటున్నారనమాట. సో ఇప్పుడు ఈ రోజుల్లో మరి అందరూ ఈ బిజీ అయిపోయి కోరికలు తీర్చుకోవడం, సరే వర్క్ చేయాలి, మన జాబ్ మనం చెయ్యాలి. కానీ ఇంకా కోరికలు ఎక్కువ అవడంతోనే ఇంకా మనకు సమస్యలు, ఇవన్నీ ఇబ్బందులు వస్తున్నాయి. కాబట్టి మనం కూడా ఏదో గానుగెద్దు అంటారు చూసారా, అట్లా పనులు చేయాల్సి వస్తుంది. ఈ ఈశోపనిషత్తులో ఈ మంత్రంలో అసురులు పనిచేయడానికి పంపబడే కొన్ని ప్రదేశాలు చెప్పారు. ఏది? చీకటితో నిండిన లోకాలు అని చెప్పేసి. కాబట్టి మన ధర్మాలు నిర్వహించకపోతే అసూర్య లోకాలకు వెళ్ళి మరి అధమ జాతి జీవితం పొంది మళ్ళీ అజ్ఞాన అంధకారంలో కష్టపడేలాగా చేస్తుంది. అంటే మన మెంటాలిటీకి తగిన ప్లేస్లోకి వెళ్తాము అని చెప్పి మనం భగవద్గీతలో కూడా చూసాం కదా. సో అక్కడే మనకి అసలు ఏ ఆలోచనలతో ఉంటామో దానికి తగ్గ జన్మ వస్తుందనేది మనం చూసాం. ఉదాహరణకి భరత మహాముని స్టోరీ కూడా చూసాం. ఆయన జింక గురించి ఆలోచిస్తూ పోతే జింకగా రావడం, అది అట్లా. ఆ తర్వాత మరి కామక్రోధ లోభం అనే 3 కూడా నరక ద్వారాలు అని చెప్పారు కదా. అందుకని అవన్నీ కూడా వదులుకోవాలి. అది అజ్ఞాన అంధకారంలో పడవేసే విషయాలు అని చెప్తున్నారు. ఆత్మ సాక్షాత్కారం ఉంటే, ఇక అవి ఉంటే అసలు ముందు మామూలు ప్రకాశత్వమే ఉండదు. ఇంకా ఆత్మ సాక్షాత్కారం దాకా కూడా మనం వెళ్ళేంత ఇది లేదు. కాబట్టి ఆత్మ సాక్షాత్కార మార్గంలో భగవంతుడితో సంబంధాన్ని కోసం మనం ప్రయత్నించిన ఆ విధానాన్ని పూర్తి చేయలేని వాళ్ళు చూసారు కదా. మనం అంటే యోగంలో పరిపూర్ణత సంపాదించలేకపోతే శ్రీమంతుల ఇంట్లో కానీ మంచి సాత్వికుల ఇళ్లలో కానీ జన్మించే అవకాశం ఉంటుంది అని భగవద్గీతలో చూసాం. శుచులు అంటే శుచి అనే పదం ఆధ్యాత్మిక పురోభివృద్ధిని సాధించిన బ్రాహ్మణుణ్ణి సూచిస్తుంది అనమాట. సో శ్రీమత్ అనే పదమేమో వాణిజ్య జాతికి చెందిన వైశ్యుణ్ణి సూచిస్తుంది. సో ఇదేమో ఆధ్యాత్మికవాదిని సూచిస్తే, ఇది వాణిజ్యంలో ప్రసిద్ధి చెందిన వైశ్యుణ్ణి శ్రీమత్ అనే మాట సూచిస్తుంది. అక్కడ శుచి అన్నారు కాబట్టి అలాంటి ఆధ్యాత్మిక పురోభివృద్ధి చెందిన కుటుంబంలో కానీ సంపన్నుల కుటుంబంలో కానీ పుడతారు అని చెప్పారు కదా. దానికి అర్థం మళ్ళీ ఇక్కడ చెప్తున్నారు. సో కాబట్టి అట్లా పుట్టి మనం ఈ జన్మలో సాధించలేకపోతే నెక్స్ట్ జన్మలో భగవంతుడు ఇంకో ఛాన్స్ ఇస్తున్నారనమాట. మనం ఆ మార్గంలో ఉన్నప్పుడు ఓకే, నువ్వు కంప్లీట్ చేయలేకపోయినా నువ్వు ఈ మార్గంలో, అందుకే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్, కొంచెం అయినా నువ్వు ఈ మార్గంలో అమ్మో ఇదంతా మనం చేయగలమా, ఉండగలమా, మరి ఏమిటి ఇదంతా అంత ఈజీగా కోరికలు వదులుకోవడం, కోపాలు వదులుకోవడం అనే డౌట్ వస్తే నువ్వు అసలు ప్రయత్నమే చేయకుండా మనం అనుకుంటే ఎలా? అందుకని ప్రయత్నించి సిన్సియర్గా శ్రద్ధగా ఆ మార్గంలో ఉండడానికి ప్రయత్నించాలి. కొంచెమైనా ఆ మార్గంలో నువ్వు ఉంటే నీకు మహతో భయాన్ని నుంచి విడుదలవుతావు అంటున్నారు. అంటే భగవంతుడు ఇలా మనకి నెక్స్ట్ జన్మ, మంచి జన్మ ఇచ్చి మళ్ళీ అది కంప్లీట్ చేసే అవకాశాన్ని కూడా ఇస్తున్నారనమాట. అది ఇక్కడ మనకి చెప్తున్నారు. కాబట్టి సో
ఆత్మ సాక్షాత్కారం కోసం ప్రయత్నించినంత మాత్రాన మనిషికి ధనికులు ఉత్తములైన ఆ కొంచెంతోనే మనకి అంత మంచి ఫ్యామిలీలో పుట్టే అవకాశం కలుగుతుంది. అసలు ఏ ప్రయత్నం చేయకుండా మాయలో పడిపోయి మాయా ఆసక్తిలో ఉండేవాడు వైదిక గ్రంథాల్లో చెప్పబడ్డట్టు నరక ప్రదేశాలకు వెళ్ళవలసి వస్తుంది అంటున్నారు. అందుకని కనీసం ప్రయత్నించి శ్రద్ధగా ఆ మార్గంలో ఉండడానికి ప్రయత్నించవలను అని చెప్తున్నారు అనమాట. సో అది మనం చేయగలమా లేదా ఇదంత ఈజీయా ఏమోలే వస్తుందో రాదో ఇవన్నీ పక్కన పెట్టి మనం ఆ మార్గంలో ఉండడానికి ప్రయత్నించడం మనం ముందు చేయాలి. ఆ ప్రయత్నానికే భగవంతుడు సంతోషించి నెక్స్ట్ మళ్ళీ ఇంకా మంచి జన్మ ఇచ్చి నువ్వు ఈ జన్మలైనా దాన్ని కంప్లీట్ చేసుకో అని చెప్పి ఇస్తారు అని చెప్పి చెప్తున్నారు. అలా లేనప్పుడు మరి ఇక చెడు మార్గంలోనే ఉంటే ఈ అసురులు ఉండే అంధకార బంధురు లోకాలకు వెళ్ళవలసి వస్తుంది. కాబట్టి మనుషులం కాబట్టి మనం ఈ ఆర్థిక సమస్యలు పరిష్కారం చేసుకోవడమే మన ప్రయోజనం అనుకోకూడదు. ఎంతసేపు ఫైనాన్షియల్ ట్రబుల్స్, ఇది ఇలా ఉంది అది ఇలా ఉంది, అవి ఎప్పుడు ఉంటూనే ఉంటాయి, పోయే వరకు ఉంటూనే ఉంటాయి. సో ఉన్నాము అంటే ఇటువంటివే ఉంటాయి. మనకు వాటి మీద ఇంట్రెస్ట్ ఉంటే మరి అవే ఉంటాయి. సో ఉన్నా కూడా ఏది మన ప్రయత్నాలు మనం చేసి మనం ఎప్పుడు భగవంతుడిని మర్చిపోకుండా దృష్టి భగవంతుడి మీద ఉంచగలగాలి. సో ఇలా ఆర్థిక సమస్యలు పరిష్కారం చేసుకోవడమే మనకు ఇక అంతకంటే వేరే ప్రయోజనం లేదు అనుకోకుండా ప్రకృతి శాసనాల ద్వారా మన సమస్యల్ని పరిష్కారం చేసుకోవడం ప్రయోజనకరం అంటున్నారనమాట. ఇది దీని సారాంశం ఈ మంత్రం. కాబట్టి మనం ఈ చెడు మార్గంలోకి వెళ్లకుండా ఈ అసుర లోకాల్లోకి వెళ్ళేటట్లుగా ఆత్మని హీనపరచుకోకుండా, అంటే ఈ చెడు భావాలు డెవలప్ చేసుకోకుండా ఉండాలి అని చెప్పి చెప్తున్నారు. ఇంకా ఇదంతా ఎక్స్ప్లెనేషన్. సో మంత్రం ఏం చెప్తోంది అంటే ఇది చెప్తోంది, మనం ఈ చెడు మార్గంలోకి వెళ్లకుండా ఉండాలి. ఆత్మను హీనం చేసుకున్న వాళ్ళు చెడు లోకాల్లోకి, అంధకార లోకాల్లోకి వెళ్తారు. ఆత్మహీనం చేసుకోవడం అంటే ఏమిటంటే ఈ కామక్రోధ లోపాలు పెంచుకోవడం. 4వ మంత్రం అనేజదేకం మనసో జవీయో నైనద్దేవాప్నువన్ పూర్వమర్షత్ తద్ధావతో జ్ఞానత్యేతి తిష్టత్తస్మిన్నపో మాతరిష్వా దధాతి. సో ఈ భగవంతుడు ఇప్పుడు భగవంతుడి గురించి చెప్తున్నారు. సో ఏమని, స్వధామంలోనే ఆయన ఉన్నా కూడా భగవంతుడు మనస్సు కంటే ఎక్కువ వేగంతో పరిగెత్తగలడు. ఆయన అందరినీ కూడా అతిక్రమించగలడు. భగవంతుడు మన మనస్సు మరి ఎంతో ఫాస్ట్. ఇక్కడ ఉన్నామంటే వెళ్ళిపోతుంది, మరి ఒక్క క్షణంలో ఎక్కడికైనా వెళ్ళిపోగలదు మనసు కదా. మనం ప్రయాణం చేయాలి అంటే మనస్సుతో, అలా అంతటి వేగం అయిన మనస్సు కంటే కూడా ఆయన ఇంకా ఎక్కువ వేగంతో పరిగెత్తగలడు. మనస్సు కంటే మించిన వేగంతో అందరినీ కూడా ఆయన అతిక్రమించగలడు. అలాగే దేవతలు కూడా ఆయన్ని సమీపించలేరు, అందుకోలేరు. ఒకే చోట ఉన్నా కూడా అంటే ఆయన వాయువును వర్షాన్ని సమకూర్చే దేవతలను కూడా ఆయనే నియమిస్తాడు. మహత్వంలో ఆయన అంటే గొప్పతనంలో ఆయన అందరినీ కూడా అతిశయిస్తాడంటే అందరినీ కూడా మించినవాడు అని చెప్పి భగవంతుడి యొక్క మహత్యాన్ని, గొప్పతనాన్ని 4వ మంత్రం చెప్తోంది అనమాట. ఫస్ట్ మంత్రం అసలు మనం ఎలా ఉండాలి, తృప్తిగా ఉండాలి, అదే మనకు. అలా ఉంటే 2వ మంత్రంలో నువ్వు ఎన్నాళ్ళున్నా కర్మబంధాలు ఏర్పరచుకో. 3వ మంత్రంలో నువ్వు ఆత్మను హీనపరుచుకున్నావు అంటే అటువంటి స్వభావాన్ని పెంచుకున్నావు అంటే నీకు అంధకార బంధుర లోకాలు వస్తాయి. ఇక 4వది, భగవంతుడు ఎటువంటి వాడు, ఆయన మరి మనోవేగాన్ని మించి ఎక్కడికైనా వెళ్ళగలిగిన వాడు, అందరినీ వేగంలో అతిక్రమించిన వాడు. ఆయనే వర్షాన్ని కురిపించే వాళ్ళను, దేవతలను అన్నింటినీ కూడా ఆయనే సృష్టించాడు. ఆయన కంటే మిన్న అతిశయం ఎవ్వరూ లేరు మహత్యంలో అని చెప్పి భగవంతుని చెప్తున్నారు. అనేజ స్థిరమైన వాడు, ఏకం ఒక్కటే ఆయన భగవంతుడు. చూశాం కదా, పూర్ణమదం పూర్ణమిదం, ఆయన ఏకం. సో ఎన్ని ముక్కలు మనం అందులోంచి ఆ పూర్ణం నుంచి తీసినా అది ఏకంగానే ఉంటుంది ఆ పండు. అలా భగవంతుడు ఏకం, ఆయనే సమస్తం.
మనస్సు కంటే కూడా జవీయ వేగం కలిగిన వాడు ఈ పరమపురుషుడు. ఏనత్ అంటే ఈ భగవంతుడు. దేవా అంటే ఇంద్రాది దేవతలు నా ఆప్నువన్ పొందలేకపోయారు. అంటే వాళ్ళంతా వాళ్ళు కూడా ఇంత శీఘ్రంగా భగవంతుడితో అందుకోలేరు అని చెప్తున్నారు. సో అంత వేగంతో పరిగెత్తే భగవంతుడు అందరినీ అతిక్రమించగలడు. ఈ దేవతలు ఎంతో శక్తివంతులు కదా, వాళ్ళు కూడా ఆయన్ని సమీపించలేరు, అందుకోలేరు. ఆప్నువన్ పొందలేకపోయారు. ఇంద్రాది దేవతలు కూడా ఆయన కంటే ముందుగా వెళ్ళలేకపోయారు. అంత అర్షత్ అంటే శీఘ్రంగా వెళ్ళేది ఆయన ధావత్ పరిగెత్తుతున్న అన్యాన్ ఇతరులందరినీ కూడా అత్యేతి అతిక్రమించగలదు ఆ భగవత్ శక్తి అంటున్నారు. ఆయన వేగం అందరూ దేవతలు వీళ్ళెవ్వరూ కూడా అందుకోలేని వేగం భగవంతుడిది. తిష్టత్ అంటే ఆయన అంతటా స్థిరంగా ఉన్నా కూడా ఆ పరతత్వంలో ఆయన ఎప్పుడు వర్షాన్ని మాతరిశ్వ అంటే వాయువును గాలిని వర్షాన్ని కూడా నియమించే కంట్రోల్ చేసే దేవుడు. దధాతి ఆయనే వీటన్నిటిని కూడా సమకూరుస్తాడు అంటున్నారనమాట. సో భగవంతుడి యొక్క వేగం ఎటువంటిది అంటే మనస్సును మించిన వేగం, దేవతలు ఎవ్వరూ కూడా అతిక్రమించలేని అందుకోలేని వేగము. ఆయన మరి వాయువును వర్షాన్ని కురిపించే వాటిని అన్నిటినీ కూడా నియమించి కంట్రోల్ చేసే భగవంతుడే. అందుకని ఆయన మహత్తత్వంలో ఆ మహత్యంలో అందరినీ కూడా అధిగమించిన వాడు భగవంతుడు అని ఇక్కడ భగవంతుని గురించి చెప్తున్నారనమాట ఈ 4వ మంత్రంలో. బేసిక్గా భగవంతుడిని కాబట్టి బ్రహ్మ సంహితంలో కూడా ఏమని వర్ణించారు భగవంతుడికి అంటే ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారంటే ఆయన ఏకము తిష్టత్ అన్నారు కాబట్టి ఒకే స్థలంలో ఉన్నారు. అంటే భగవంతుడికి ఆయన ప్లేస్ ఆయనకు ఉన్నా కూడా ఆయన సర్వత్రా కూడా ఉండగలరు. సర్వాన్ని కూడా మనోవేగాన్ని మించిన వేగంతో ఎక్కడికైనా వెళ్ళగలరు. ఏ దేవతలకి ఇంత వేగం లేదు. మరి అన్ని వర్షం వాయువు ప్రతిదీ కూడా కురిపించి మరి అన్నీ సక్రమంగానే, అంతేకాకుండా మరి పంచభూతాలు ఈ విశ్వమే సమస్తం అంత మరి గోళాలేమిటి ఇవన్నీ గ్రహాలేమిటి ఇవన్నీ ఒక్క త్రాటి మీద అంత పర్ఫెక్ట్గా నడిపించేది ఎవరు అంటే భగవంతుడే అని మనం ఆయనే స్వయంగా చెప్పటం భగవద్గీతలో కూడా చూశాను. గామావిష్యచ భూతాన్ని అని చెప్పి అక్కడ అన్ని గ్రహాల్లోకి నేను ప్రవేశిస్తాను అని. సో అది ఇక్కడ మళ్ళీ మనకి క్లుప్తంగా చెప్తున్నారు. ఈ ఈశోపనిషత్తు క్లుప్తంగా భగవద్గీతలో మనం చదివిన విషయాలు బ్రీఫ్గా చెప్తుంది అనమాట 20 మంత్రాల్లో. అందుకని మనకు అది చాలా ఈజీ రివ్యూ లాగా అనమాట భగవద్గీత. భక్తులు కాని వాళ్ళకి ఎన్ని సంవత్సరాలు ప్రయాణం చేసినా ఆ పరమ సత్యమైన భగవంతుడికి దూరంగానే ఉంటారని బ్రహ్మ సంహితం కూడా చెప్తోంది. అలాగే బ్రహ్మ సంహితంలో భగవద్ధామాన్ని ఎలా వర్ణించారు అంటే మరి మనం చూసాం గోలోక చాట్లో కూడా. సో ఆ భగవద్ధామం ఇలా ఉంటుంది అని చెప్పి, అలాగే విష్ణు పురాణంలో ఆయన శక్తులు మరి అగ్ని నుంచి వచ్చే వేడి ఎంత వేడో వెలుగు ఎంత వెలుగో దాంతో పోల్చబడ్డాయి భగవంతుడి యొక్క శక్తిని. ఆయన మరి అలా తన వేడిని వెలుతుర్ని తన ఒక చోటున్నా కూడా అన్ని ప్రదేశాలకు వెళ్ళేటట్లు వ్యాపింప చేయగలదు ఆ శక్తి అని చెప్తూ తన ధామంలో ఉన్న ఆయన శక్తులు అన్ని ప్రదేశాలకు వెళ్తాయి అని ఇక్కడ భగవంతుడి శక్తులు చెప్తున్నారు. ఇక ఆయన శక్తి మన వర్ణనాతీతం అన్నమాట. అక్కడ మనం అందుకని వాటిని మనం ఆంతరంగిక శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి అని 3 రకాల శక్తులుగా చెప్పుకోవచ్చు. మనం కొంత అండర్స్టాండ్ చేసుకోవాలంటే భగవంతుడి యొక్క శక్తి అసలు అర్థం చేసుకోవడం అంత ఈజీ కాదు అని పురుష సూక్తంలో కూడా. అందుకే ఈ కనిపించే ఈ ప్రపంచం ఎంతో పెద్ద ఈ విశ్వము ఇవన్నీ గ్రహాలు ఇవన్నీ కూడా ఆయన శక్తిలో ఒక పావు మాత్రమే అని చూస్తాం. సో మనం కొంతవరకు అర్థం చేసుకోవాలంటే ఆయన ఆంతరంగిక శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి అని 3 రకాలుగా చెప్పుకోవచ్చు ఈ ప్రధాన శక్తులు. మళ్ళీ వీటిల్లో ఎన్నో వందల వేల విభాగాలు ఉన్నాయి. ఇప్పుడు వెలుగు, వర్షము, వెలుతురు, వాయువు ఇవన్నీ అంటే పంచభూతాలు లాంటివి. వీటన్నిటికీ ఒక ముఖ్య దేవతలు పెట్టారు కదా మనం. ఇప్పుడు భూమి, అగ్ని వీటన్నిటికీ ఒక దేవతలు పెట్టినప్పుడు వాళ్ళంతా ఆయన తటస్థ శక్తిలో
భాగాలు. అంటే తటస్థ శక్తి అంటే మధ్యమ శక్తి అన్నమాట. సో మనుష్యులందరూ కూడా భగవంతుడి తటస్థ శక్తితోనే జన్మించారు. ఆయన తటస్థ శక్తి వల్లే సృష్టించబడ్డారు. ఇక భౌతిక ప్రపంచం భగవంతుడి యొక్క భౌతిక బహిరంగ శక్తి అన్నమాట. సో భౌతిక కంటి ముందు కనిపించే భౌతిక ప్రపంచమేమో ఆయన బహిరంగ శక్తి అయితే, ఈ మనుష్యులు, ఆ తర్వాత ఈ పంచభూతాలు, ఇటువంటి దేవతలు వీళ్ళంతానేమో తటస్థ శక్తి. ఆ తర్వాత ఇక ఆధ్యాత్మిక ఆకాశం ఉన్నది. అది మనం అక్కడికి వెళ్ళగలిగితే ఆ ఆధ్యాత్మిక దివ్య సామ్రాజ్యం ఆయన ఆంతరంగిక శక్తి అన్నమాట. సో అలా 3 రకాలుగా విభజించవచ్చు. ఆయన శక్తిని మనం ఊహించడం కూడా చాలా కష్టం, కానీ ఇలా మార్చుకోవచ్చు. అన్నిటికంటే బహిరంగం ఏమిటంటే కంటికి కనిపించేది. ఆ తర్వాత మరి ఈ పంచభూతాలకు సంబంధించిన దేవతలు అవ్వనివ్వండి, ఈ జీవులు వాళ్ళలో ఉన్న చైతన్యం అవ్వనివ్వండి, అదేమో మధ్య తటస్థ శక్తి. ఇక ఆంతరంగిక శక్తి అంటే ఆయన ఆధ్యాత్మిక ప్రపంచం అని చెప్తున్నారు. ఈ రకంగా భగవంతుడి శక్తులు మరి సృష్టి అంతా కూడా మరి వ్యాపించి ఉన్నాయి. ఆయన ఏదో ఒక శక్తి. సో ఆయనకున్న 3 శక్తులు. సో ఆయనకి ఆయన శక్తికి ఏమీ భేదం లేదు. అయితే మరి ఆయన అంతటా వ్యాపించి ఉన్నాడు, కనిపించకుండా అని మనం చూసాం కదా. కానీ భగవంతుడు ఆయన యొక్క రూపాన్ని మనం లేదు అని మనం అనుకోకూడదు అంటున్నారన్నమాట. మన యొక్క పరిమితమైన అవగాహన శక్తికి లోబడి ఉండరు. ఆయన రూపం, ఆయన యొక్క అబ్సల్యూట్ ట్రూత్ అని ఇంగ్లీష్లో అంటాం, పరమ సత్యం ఆయన ఉన్నారు అని చెప్తూ, ఎవరు కూడా మన యొక్క పరిమిత శక్తి ద్వారా భగవంతుడిని చేరలేము అవి ఇవి అని పరిమిత శక్తి ఉన్నప్పుడు భగవంతుడిని మరి మనం ఎక్స్పీరియన్స్ చేయలేము, చేరుకోలేమని ఉపనిషత్తులు కూడా చెప్తున్నాయి అంటున్నారు. సో మహర్షులు, దేవతలు వీళ్ళందరూ కూడా తెలుసుకోలేరని అది కూడా భగవంతుడు మనకి భగవద్గీతలో 10th చాప్టర్లో చెప్పారు. ఎందుకు? వాళ్ళందరికంటే కూడా ముందు వాళ్ళని కూడా నేనే సృష్టించాను కాబట్టి వాళ్ళకు కూడా నా గురించి కంప్లీట్గా తెలియదు అని అక్కడ ఆయన చెప్పడం మనం చూసాం. ఇక అలాంటప్పుడు వాళ్ళకే తెలియనప్పుడు ఇక అసుర ప్రవృత్తి ఉన్న వాళ్ళకి భగవంతుడి గురించి ఏం తెలుస్తుంది? అందుకని ఈ 4వ మంత్రం భగవంతుడే పరమ సత్యం అన్నది మనకి స్పష్టంగా చెప్తోందన్నమాట. అలా కాని పక్షంలో ఆయన స్వరూపాన్ని కానీ స్వభావాన్ని కానీ ఇంత వివరంగా వివరించాల్సిన అవసరం లేదు అని చెప్తున్నారు. సో భగవంతుడే పరమ సత్యం కాబట్టి ఈ విషయాన్ని ఈశోపనిషత్తు కూడా ఇంత క్లియర్గా ఇక్కడ చెప్తోంది. మనం ఆ విషయాన్ని ముందు తెలుసుకోవాలి కాబట్టి అంటున్నారు. సో ఆయన అంశలకు లక్షణాలన్నీ, భగవంతుల్లో అంశలకు భగవద్ లక్షణాలన్నీ ఉన్నా కూడా కర్మక్షేత్రాలు పరిధులు. సో అంశలు ఎప్పుడు అంటే అది డిఫరెన్స్. ఇప్పుడు మనం భగవద్ అంశే, కానీ మరి మనం ఇలా చెడు మార్గంలోకి వెళ్ళినప్పుడు మన ఆత్మలో ఉన్న పరిపూర్ణ సచ్చిదానంద తత్వాన్ని మనం కోల్పోతాం. కానీ భగవంతుడు అలా కాదు కదా, ఆయన ఎప్పుడు సచ్చిదానందుడే. అది డిఫరెన్స్. మనం ఏమో ఈ బుద్ధి, ఈ మరి మనస్సు, ఈ ఇంద్రియాలకు లోబడి ఆత్మతత్వాన్ని మర్చిపోతూ ఉంటాం. సో అక్కడ డిఫరెన్స్ ఏంటి అన్నది మనిషికి భగవంతుడికి చెప్తున్నారు. సో ఈ వేదాలు ఇటువంటి వాటి వల్ల మాత్రమే మనం భగవంతుడి నుంచి, వేదాల నుంచే ఈ ఆధ్యాత్మిక తత్వాన్ని గ్రహించడానికి ప్రయత్నించాలి. మన ఇష్టం వచ్చినట్లు ఏదో ఇమాజినేషన్ చేసుకుని భగవంతుడు అంటే ఇది అని అనుకోకూడదు. వేదాలు చెప్పిన ప్రకారం, భగవంతుడు చెప్పిన ప్రకారం మనం ఆధ్యాత్మిక తత్వాన్ని అర్థం చేసుకోవడానికి ఆ రకంగా ప్రయత్నించాలి, కానీ మన ఓన్ ఇమాజినేషన్తో కాదంటున్నారు. కాబట్టి ఈ సంపూర్ణ తత్వంలో ఉన్న ప్రతి అంశ అంటే మనబోటి జీవులందరికీ భగవంతుడే ఆ స్వాతంత్రాన్ని ఇచ్చారు. ఒక ప్రత్యేక శక్తి, మన ఇష్టం వచ్చినట్లు మార్గంలో నడుచుకునేటటువంటి ఒక ప్రత్యేక శక్తిని భగవంతుడు అనుగ్రహించారు మనకి. అది భగవద్గీతలో కూడా 18th చాప్టర్ భాష్యంలో చెప్తారు. అదే ఇక్కడ మళ్ళీ చెప్తున్నారు. ఆ అంశ మన ప్రత్యేక కార్యాలు మర్చిపోయినట్లయితే అది మాయలో పడిపోయినట్లు. మనం అంటే అంశ అంటే ఈ జీవులం అన్నమాట, ఆయన అంశలం కదా. సో మనం
మన యొక్క డ్యూటీస్ మర్చిపోతే మాయలో పడ్డట్టు. మెయిన్ డ్యూటీ ఏమిటి? భగవంతుడితో కనెక్షన్లో ఉండడం, భగవద్ధామానికి తిరిగి వెళ్ళడం. సో అది మర్చిపోయామంటే మాయలో ఉన్నాం. కాబట్టి ఆరంభం నుంచే భగవంతుడితో మనకి నిర్దిష్టమైన పాత్రను జాగ్రత్తగా నిర్వహించండి అని ఈశోపనిషత్తు మనకు చెప్తోంది. మీకు భగవంతుడు ఆయన అంశలు కానీ మీకు ఆయన స్వాతంత్రం ఇచ్చారు. సో మీరు ఈ రకంగా ఉంటే మీరు సరి అయిన మార్గంలోకి వెళ్తారు, ఆ కనెక్షన్ పెట్టుకుంటారు. అలా కాకపోతే మరి అంధకార బంధుర జీవితాల్లోకి వెళ్తారు అని చెప్పి ఈశోపనిషత్తు మనకి చెప్పింది కదా. ఆ తర్వాత ఎందుకు భగవంతుడే సమస్తం అన్నది కూడా ఇక్కడ అందుకని మనకి ఈ శ్లోకంలో చెప్తున్నారు. కాబట్టి మనం అందరం కూడా స్వయంగా చేయవలసిన పని ఏది లేదని కాదు. భగవంతుడు అంశలం కాబట్టి ఆ భగవంతుడు యొక్క ఇష్టానుసారం మనం భగవత్ ప్రీత్యర్థం నడుచుకోవాలి, భగవంతుడికి నచ్చే విధంగా నడుచుకోవాలి. ఇది సర్వము కూడా భగవంతుడి ఇచ్ఛ, అంతా కూడా భగవంతుడి నిర్ణయం అని గ్రహించి తన స్వేచ్ఛను వివేకంతో తగిన పద్ధతిలో మనం ఉపయోగించినప్పుడు ఈ మాయా ప్రభావం వలన మనం మాయా ప్రభావం నుంచి బయటపడి నిజమైనటువంటి భగవత్ చైతన్యాన్ని పొందగలుగుతాము. సో భగవంతుడే సర్వము, అన్ని భగవంతుడి యొక్క ఏది చేసినా ఇది భగవంతుడి నిర్ణయం అని మనం మనస్ఫూర్తిగా అంగీకరించి మన డ్యూటీస్ మనం చేసుకున్నప్పుడు ఇక ఈ మాయ నుంచి బయటపడి మనం నిజమైనటువంటి చైతన్యాన్ని పొందొచ్చు. సో శక్తి అంతా మనం ఏది చేసినా భగవంతుడే ఇస్తున్నాడు. అందుకే విభూతుల్లో ఎవరికి ఏ శక్తి ఉన్నా మోసగాళ్లలో మోసం దగ్గర నుంచి మరి శక్తివంతులలో శక్తి, బలవంతులలో బలము, సమస్తము నేనేనని చెప్పిన దాంట్లో అర్థం ఏమిటంటే ఎక్కడ ఏది చూసినా, అందుకే నువ్వు ఎక్కడ సౌందర్యవంత చివరికి చెప్తారు కదా, ఎక్కడెక్కడ సౌందర్యవంతమైనవి చూసినా ఐశ్వర్యవంతమైనవి చూసినా అవన్నీ కూడా నా యొక్క శక్తి అని తెలుసుకో. ఇన్ని రకాలుగా నీకు ఎగ్జాంపుల్స్ చెప్పాల్సిన అవసరం ఏముంది? ఒక చిన్న అంశతోనే నేను సర్వత్రా వ్యాపించా, నువ్వు ఎక్కడ ఏది చూసినా అది నా శక్తి అని తెలుసుకో అని చివరికి చెప్తారు. సో అట్లా సమస్త శక్తి ఆయన నుంచే వస్తుంది. అందుకని ప్రత్యేకంగా భగవంతుని సంకల్పం నెరవేర్చడానికి తప్ప మన శక్తిని వేరే దానికోసం ఉపయోగించకూడదు. సో ఏమిటి మరి భగవంతుని సంకల్పం మనకి ఎలా తెలుసు? ఎలా నెరవేరుస్తాం? ఆయన సంకల్పం ఏమిటో మనకేం తెలుసు అంటే, ఏ పని మన బాధ్యతల్ని సక్రమంగా ధర్మ మార్గంలో ప్రతిఫలాసక్తి లేకుండా రాగద్వేషాలు లేకుండా చేయడమే భగవత్ సంకల్పం. సో ఆయన సంపూర్ణ స్వరూపం, శక్తులు, సంకల్పంతో ఆ శక్తి మనం చేసే ఆ రకంగా పనిచేస్తే అదే సంపూర్ణ జ్ఞానం అంటున్నారు. అందుకే భగవద్గీతలో కూడా చివరికి అన్ని ఉపనిషత్తులు సారం కాబట్టి భగవద్గీతలో చివరికి అదే చెప్పారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. అలా నువ్వు నన్ను అన్నీ వదిలిపెట్టి నన్ను శరణు వేడి, నీ డ్యూటీస్ నువ్వు చేసుకో. నువ్వు భగవంతుని మనసులో పెట్టుకుని నీ బాధ్యతలు నువ్వు సరి అయిన విధంగా ఆయనకి నచ్చేటట్టుగా కరెక్ట్గా చేసినప్పుడు అదే నీకు పరిపూర్ణత్వాన్ని ఇస్తుందని కూడా అక్కడ చూసాం. సో ఇది 3-4 మంత్రాలు. రేపు 5వ మంత్రం చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ హరే కృష్ణ.